హాయ్ అండి, అందరికీ నమస్తే. నేను మీ భవాని. ఈసారి ఒక మంచి రెసిపీతో మీ ముందుకు వచ్చాను. మనకి సీజన్ చేంజ్ వల్ల దగ్గు, జలుబు, తుమ్ములు, గొంతు నొప్పి ఇలాంటి వాటితో మనము మన పిల్లలు చాలా బాగా ఇబ్బంది పడుతున్నాం. దీనివలన ఎలా ఉపశమనం పొందాలో ఈ రెసిపీతో చూద్దాం. దీనికోసం మనం ఎక్కువగా కష్టపడాల్సిన పని లేదు. మన వంటింట్లో దొరికే వాటితోనూ మన పెరటిలో దొరికే వాటితో తయారు చేసుకుందాం. ఫస్ట్ వన్ తులసాకండి. అందరి ఇళ్ళలో దొరికేదే కృష్ణ తులసి, విష్ణు తులసి తీసుకున్నాను. ఇది జలుబు తగ్గడానికి, తలనొప్పి లాంటి సమస్యలకి బాగా యూజ్ అవుతుంది. గోంగూర, ఇది లేడీస్కి బాగా యూజ్ అవుతుంది. దీంట్లో విటమిన్ ఏ, బి, సి ఉంటాయి. రణపాల ముఖ్యంగా కిడ్నీ వ్యాధులకు బాగా ఉపయోగపడుతుంది. 150 రోగాలను తగ్గించే గుణం దీనిలో ఉంది. నేరేడాకు షుగర్ని కంట్రోల్ చేస్తుంది. పిప్పు పన్ను నొప్పిని కూడా తగ్గిస్తుంది. ఇది చక్రపాణి ఆకు. దీనినే మల్టీవిటమిన్ మొక్క అని కూడా పిలుస్తారు. దీంట్లో అనేక రకాల విటమిన్స్ ఉంటాయి. తిప్పతీగ ఫీవర్ని బాగా కంట్రోల్ చేస్తుంది. టాన్సిల్స్, కోల్డ్ వంటి సమస్యలను కూడా తగ్గిస్తుంది. తమలపాకు దగ్గు, గ్యాస్ట్రిక్ సమస్యలు తగ్గిస్తుంది. లెమన్ గ్రాస్ మంచి ఫ్లేవర్కి, రోగనిరోధక శక్తి పెరగడానికి యూజ్ అవుతుంది. ఈ కొంచెం మోతాదు సరిపోతుంది. జామాకు మలబద్ధకానికి, రక్తపోటు తగ్గించడానికి యూజ్ అవుతుంది. కరేపాకు కార్బోహైడ్రేట్స్ ఉంటాయి. వామాకు ఇది అందరికీ తెలిసిందే. దీని వలన గాయాలు త్వరగా మారడానికి ఉపయోగపడుతుంది. పుదీనా వికారం, ఉబ్బరం వంటి సమస్యలకు ఉపయోగపడుతుంది. తాజా శ్వాస కూడా. ఈ ఆకులన్నిటినీ ఒక గిన్నెలో వేసి బాగా కడుక్కుందాం. కొంచెం మట్టి అది లేకుండా చూసుకోవాలి. సోంపు, నల్ల జీలకర్ర, వాము, కరక్కాయ, పసుపు, బిర్యానీ ఆకు, ధనియాలు, జీలకర్ర, అల్లం, యాలకులు, లవంగాలు, మెంతులు, చెక్క, మిరియాలు కూడా. ఒక గిన్నె నిండా వాటర్ తీసుకోండి. దానిలోకి కొంచెం శొంఠి, సీజనల్ వ్యాధుల నుంచి కాపాడుతుంది. ఆ తర్వాత అశ్వగంధ, కీళ్ళ నొప్పులకు యూజ్ అవుతుంది. ఆ తర్వాత త్రిఫల చూర్ణం కాన్స్టిపేషన్ని కూడా తగ్గించడానికి ఉపయోగపడుతుంది. దీని తర్వాత మనం కడిగి పెట్టుకున్న ఆకులన్నిటినీ ఈ పాత్రలోకి మార్చుకుందాం. ఆకులన్నీ వేసుకున్న తర్వాత అల్లం వికారం, వాంతులు, జలుబు వంటి కంట్రోల్ చేస్తుంది. పసుపు ఇమ్యూనిటీని బూస్ట్ చేస్తుంది. వాము ఇది డైజెషన్ కోసం. 1 by 1 వేసేసుకున్నామండి. నల్ల జీలకర్ర ఆస్మా వంటి సమస్యలను తగ్గిస్తుంది. సోంపు పీరియడ్స్లో వచ్చే పెయిన్స్ని కూడా కంట్రోల్ చేస్తుంది. బిర్యానీ ఆకు వలన జలుబు, సైనస్ వంటి సమస్యలు కూడా తగ్గుతాయి. ధనియాలు శరీరంలో ఉన్న మలినాలన్నీ బయటికి పంపించడానికి యూజ్ చేస్తుంది. యాలకులు జ్ఞాపక శక్తిని పెంచుతాయి. లవంగాలు దంతాలు నొప్పికి, నోటి దుర్వాసనకి తగ్గించడానికి బాగా యూజ్ అవుతుంది. మెంతులు బరువు తగ్గడానికి, షుగర్ని కంట్రోల్ చేయడానికి యూజ్ అవుతుంది. చెక్క డీటాక్స్గా పనిచేస్తుంది. మిరియాల వలన కఫ్ను తగ్గించడానికి బాగా యూజ్ అవుతుంది. అది కూడా యాడ్ చేసుకోండి. ఇప్పుడు వీటిలన్నిటిని బాగా ఒకసారి స్పూన్తో కలిపేసుకొని మొత్తం పైకి కిందకి కలిసేలాగా చూసుకోండి. దీనిని మనం ఇప్పుడు స్టవ్ మీద పెడదాం. దీనికి కొంచెం పెద్ద గిన్నె పెట్టుకుంటే బెటర్ అండి. వాటర్ సగం వరకు అవ్వాలి. చూసారుగా, ఇది బాగా మరుగుతుంది. వాటర్ ఇంకా కొంచెం తగ్గాలి. అప్పటి వరకు దీన్ని మరిగిద్దాం. చూసారుగా, నేను గిన్నె నిండా వాటర్ పోసాను. ఆల్మోస్ట్ సగం పై వరకు అయిపోయిందండి. ఇంకా ఆఫ్ చేసేద్దాం. ఇప్పుడు దీన్ని వడగట్టుకుందామండి. ఇది బయట ఉంచితే 2 రోజుల వరకు ఉంటుంది. మనం ఒకేసారి తాగాల్సిన పని లేదు. కషాయం కాబట్టి 2 రోజులుగా వాడుకోవచ్చు. టేస్ట్ కోసం కొంచెం బెల్లం యాడ్ చేస్తున్నాను. ఇప్పుడు నేను ఈ గ్లాసులో వేసిన క్వాంటిటీ ఇద్దరికి సరిపోతుందండి. ఇప్పుడు దీనిలోకి ఈ కషాయాన్ని యాడ్ చేసుకుందాము. నేనైతే డైరెక్ట్ అలాగే తాగేశాను. మా పిల్లల కోసం మాత్రమే బెల్లం వాడానండి. మన అమృతం రెడీ. మన అమృతం రెడీ అయిందండి. దీన్ని పొద్దున పూట పరగడుపున తీసుకోండి.
పిల్లలకు కూడా బాగా ఉపయోగపడుతుందండి. దీనివల్ల చాలా రిలీఫ్ అవుతుంది. దగ్గు, జలుబు, గొంతు నొప్పి లాంటి సమస్యలన్నీ తగ్గుతాయి. మీకు ఇన్ని రకాల ఆకులు దొరకకపోయినా తమలపాకు, తులసి, పుదీనా మీకు ఏ ఆకులు రెడీగా ఉంటే ఆకులు వేయండి. మన వంటిల్లే మన వైద్యశాలండి. మన వంటింట్లో దొరికే అన్ని రకాల ఇంగ్రీడియంట్స్ నేను మీకు చూపించాను. వాటిలన్నిటిని వేసుకొని కషాయం తయారు చేసుకొని ఆరోగ్యంగా ఉండండి. థ్యాంక్ యూ. మీకు ఈ వీడియో బాగా నచ్చిందని నాకు తెలుసండి. మరి ఇంకెందుకు ఆలస్యం చేయకుండా లైక్ చేసి షేర్ చేయండి. మీ ఫ్రెండ్స్ అందరికి కూడా చెప్పి సబ్స్క్రైబ్ చేయించండి. థ్యాంక్ యూ ఫర్ వాచింగ్.